새고야, 토마토 먹자 토마토 줘 새고, 토마토 줘 하나 줄까? 끝 한번 먹자 토마토 달라고? 노란색 방울토마토 줘? 꼭꼭 씹어 먹으라고 했지? 새고야, 이번에는 빨간색 방울토마토 새고야, 빨간색 방울토마토 줘? 자, 여기 봐봐 새고야, 토마토 먹자 후추가 3개 새고야, 토마토 먹자 맛있어? 토마토 줘? 한 개 더 먹고 아니 꼭꼭 씹어야지 이제 그럼 안줄거야 끝